รีวิวรอกตกปลานะครับ รีวิวรอกตกปลา ดูครับ แขนนะครับ ฝาตัวนี้เป็นคนละรุ่นนะนี่ ตัวนี้ก็เป็นคนละรุ่นกันครับนี่ ตะปูก็คนละตัว ส่วนตัวนี้หักไปแล้ว เอา PE กับเทปดำมาแปะ ส่วนแขนก็เอาของตัวนี้มา นี่ ตัวรอกตัวนี้มาใส่นะครับ นี่ แขนตัวนี้มาใส่ ตัวปรับเบรกก็ อะไรอะ ของตัวนี้เหมือนกัน แต่ข้างในรอกหลายตัวมากเลย ส่วนตัวนี้เป็น นี่ เห็นไหม หน้ารอกตัวนี้ นี่ ส่องให้เบิ่งนี่ เป็นคนละตัวกันอีก ทุกอย่างในรอกของตัวนี้ รอกหลายตัวมาใส่กันนะ เอารอกที่พังมาเติมประกอบเอง มีหนึ่งเดียวในโลกนะรอกตัวนี้ เพราะประกอบขึ้นมาเองจากรอกหลายตัว มันมีชื่อรุ่น มันเป็น Limited Edition